भोजपुरी की मशहूर गायिका कल्पना पटवारी असम की राजनीति में क्यों आई, इसका जवाब उन्होंने दिया है। उत्तर प्रदेश और बिहार को भारतीय लोक संस्कृति की जड़ से जोड़ते हुए उन्होंने कहा कि अपने जन्मस्थान के लोगों के लिए विशेष कुछ करने की चाह ने उन्हें असम आने पर मजबूर किया है। बिहार और सांस्कृतिक जगत बुली कब खुजिले मैं फोक लोक संगीत कब खुजे मैं शिपा भारतवर्षर शिपा भर मैं चीनी सक्षम हलो गल सक्षम हलो बट एट द सेम टाइम मुम्बईर प्रफेशनल स्टूडियोर बलिउडर जी टेक्नोलॉजी हे टेक्नोलॉजी रिकॉर्डिंग बम्बेत है बिहार पटना बनारस नो मैं भाँ टेक्नोलॉजी और फोक আমার শিপা সেই দুইটার কম্বিনেশন লয় আসলে বহুখিনি মানে পরিপক্ক হয়ে পিঠি মানে ভারতবর্ষক চালো আর সদায় কই থাকো যে ভারতবর্ষ আর ইন্ডিয়া নামের যে কনসেপ্ট আছে সেই দুটা আইডিয়ার মাজত একটা বৃহৎ গ্যাপ আছে। রাজনীতি অহার পূর্বেও যেটা মানে সমাজবাদী পার্টি বা বেলেগ বেলেগ পার্টির কারণে মানে ক্যাম্পেইনিং করব গেছো গাঁত তাত যেটা মানুষবিলাকে বিধায়কসল চিঁড়ি কয় যে হামকো নল চাহিয়ে পানি কা মানে পিনে কা পানি নেই হ্যাঁ তো মোর আচরিত লাগে যে আমি মানে আজির সময়ত আমি ইন্টারনেটের কথা পাতি আছো হ্যাঁ 4G 5G কথা পাতি আছো আর এটা ভারতবর্ষের এক জায়গা যত খোয়া পানি নাই তো এই যে ডিফারেন্সবর আসলতে তার সেই বস্তুটা সাইডে সাইডে গিয়ে থাকুতে মূর লাগিল যে আসলতে মই যে পরিবর্তন বিচার সমাজখনত সেই পরিবর্তনের কারণে কিন্তু এক ব্যবস্থা আছে আমার ভারতবর্ষক আমার এক সিস্টেম আছে সেই সিস্টেমত আহিব লাগিব ক্ষমতাত আহিব লাগিব। আসাম গণ পরিষদ কে টিকট পর ওয়ে কহাঁ সে চুনাও লড়েঙ্গি জবাব ভি শুন লিজিয়ে। দুই তিনিদিনৰ ভিতৰত হয়তো এসপ্তাহৰ ভিতৰত সকলোখিনি আপোনালোকে ৰাইজে গমে পাব কিন্তু মই সৰুক্ষেত্ৰী সমষ্টিত মই আচলতে যোৱা নৱেম্বৰ মাহমানৰ পৰাই মই সোমাইছো সমষ্টিত ৰাইজৰ লগত কথা পাতিছো আৰু বৰপেটা জিলাৰ সমষ্টি এটা মই আচলতে নামনি অসমৰ কথা বেছি কওঁ আৰু তাতোকৈ বেছি মই বৰপেটাৰ কথা পাতো কাৰণ বৰপেটা ৰোডত মোৰ জন্ম মোৰ জন্মভূমিক মই কি দিলোঁ এই প্ৰশ্নটো নিজক কৰিহে মই মুম্বাইৰ পৰা উভতি আহিছোঁ গতিকে মই হৰভোগ সমষ্টিত আচলতে মোৰ জন্ম কিন্তু মোৰ ভোটটো আছে দিছপুৰত কিন্তু দুয়োটা সমষ্টি যিহেতু মিত্ৰজোঁটৰ চৰকাৰ দুয়োটা সমষ্টি আচলতে ভাৰতীয় জনতা পাৰ্টিৰ হাতত আছে গতিকে থাৰ্ড এক অপশ্যন হিচাপে আচলতে মোক সৰু খেতি মোৰ সন্মুখত ৰাখিলে।